문학산책 시와의 만남 눈부신 하루 김영건 구름이 목화반 이룬 5도의 하루 너와 나는 물결이 되어 저수지 옆에 있었지 검은 산과 보뚝 엉켜안고 우리의 물결 속으로 천만 햇살은 깊이도 빠져들었다 너의 눈만 구른 물결처럼 눈부셨다 나의 손끝하고 너의 숨결은 홍수처럼 터져 들어왔다 목화밭 덮고 누운 여름의 5도 저수지 찬란한 기록은 구름 그림자가 물속에 깊이 숨겼다 구름의 계절 5도는 너와 나의 천국이었다 세월도 잠깐 멈춰 세웠던 눈부신 하루였다 한글자막 by 김영태 한글자막 by 한효정